জ্বর ইবার কি মসলা, ইবা উনন এবার। যার কোরবানি তে জবে গরিবো, ও আক্কা মাতো, যার কোরবানি জবে গরিবো। এডে চাইরগান রগ আছে। দুয়া শাই রগ, উগ্গা খাদ্য নালী ইবা রগ, আর উগ্গা অইলদে নিঃশ্বাস লইবার রগ, শ্বাস নালী বুলি হয় না। চাইরুয়া হাডি গেলে, হাডা ন গেলে হমপক্ষে তিন্নুয়া রগ হামাহাই হাডা যা ফরিবো। জবে গরিবার লাই দিনদার, দিনদার মানে ইমানদার অওয়া ফরিবো। কাফেরে জবে গইল্লে, ও যারা এডে হসাই ঠিক গরি দিয়ো, হসাই। যদি এন্দু হসাই ঠিক গরি দিয়ো, ইয়ান তো নেহায়ত মকরুহ, হ্যাঁ। এন্দু বলতে এরা কুরবানি গরিবো, যদিও বা হনেকে ফেজত ফরি গরি দিয়ে দেবে। খবরদার, জ্বর অইলে তারা তো ন দিবে। জ্বর অইলে ইমানদার বেশি। মাইয়াফুয়া হোক, মরতফুয়া হোক, যদি এরা ফরদার ভিতরে জামাই বউ বেগ্গুনে মিলি, ভাইয়ে মিলি কুরবানি গরের, যদি বউত্তুন ইবা কুরবানি গরের, মাইয়াফুয়া যদি জ্বর অয়, তো হনো অসুবিধা নাই। মাইয়াফুয়া জবে জায়েজ আছে না নাই? ও মাতো না। মাইয়াফুয়া জ্বর অইত ফারিবো। ইয়া হতো না, মাইয়াফুয়া অক্কলে কুনু জ্বর অইতে ন দে, জ্বর অইলে ন খায়। কিয়া রে ও? জবে গরন জায়েজ। শুধু আহকাম জানা ফরেদ্দে। কি? বিসমিল্লাহ ফরা ফরিবো। কি ফরা ফরিবো? বিসমিল্লাহ। এহন ছুরি ধরি গেলে হজ ন অইবো। জ্বরে বাচ্চা ধরি গেলে হজ ন। কিয়া? বিরাট গরু, মহিষ, হয়তো পারতি না, হয়তো তা তুই দিন আন লাগা। এটা ধরি গেলে এটা বেগনা দিয়ে, ধরিবার সময় যেটুকুন ধরি বেগনা বিসমিল্লাহ ফরা ফরিবো। এহন রগ হাডা গেইয়ে দুয়া, আর হাডা ন যায়, তিন্নুয়া হাডা যা ফরেদ্দে না, গুরু সুরে এক্কেবারে বাটন ফুসার দিয়ে, বিসমিল্লাহ ছাড়া ফুসাইয়ে, তইলে হারাম অই যাইবো। ইচ্ছা গরি। ভুলি গেলেও জায়েজ, অসুবিধা নাই। তইলে কি দিন ফাঁস কেন জ্বরের সাথে? নিজর উপর নিজে জ্বর অইবেন, বিসমিল্লাহ ফরি জ্বর অইবেন। আর যারা ডেনাইত্যা মানুষ, বাম মিক্কা গরি গরু ফেলাইবা, ডেনা তো জোর ফাইবার লাই। জ্বর এবার, এডে মাঝে দি, উগ্গা নরমের মাঝে বাম মিক্কা জাগা আছে, এই দি জ্বর এবার। জোরে দিনতে দিন বেশি ফেঁস, আর পাইতাম না। তো কেন গরি গিয়া? ফকিরিয়া জামে মসজিদর ইমাম সাব আছে, ফকিরিয়া জামে মসজিদর মুয়াজ্জিন সাব আছে, ইবারে জ্বর আইয়ো। ইবারে যদি জ্বর অয়, হামাসিল অনর গরি কি আরেকজনে, অনর ঘরর মেডিকেলর দিকে হাঁটবো, যেমনি উজরত দিয়া ফরে, অত অদে যিবা জ্বর আইবো, ইবারে টিয়া দিবা ফরিবো। চামড়া ছিলানি, টিয়া দিবা ফরিবো। গোস্ত কুড়ানি, টিয়া দিবা ফরিবো। যদি হয় তো এনে আগর জমানাত বিয়াজ দিত দে, বিয়াজ দিয়ে দিতে অইলে অসুবিধা নাই। যদি হয় তো টিয়ার মামলা যদি থাকে, দিবা ফরিবো। হয়তো কেন গরি দিও, হয়তো অসুবিধা নাই। গরু কুট্টিয়স, জ্বর আইয়স, ধর, টিয়া দিলাম 500, গোস্ত ল 10 সের। তুই খুশি অই গিয়ে, আর ন মাতে কিয়া? টিয়া হতন দিয়ে? হয়তো 500। আর দিন ওরা গিয়া ধান হাডানি অইলো মাসে 1200। গোড়া এত গরু দিন টিয়া রাতি দি কুড়িলি, 500 কেন দিলে? হয়তো কিয়া? গোস্ত 10 সের দিয়ে দে। তো গোস্ত 10 সের যেগিন দিয়ে, এগিন হামর যদি বিনিময় অয়, তইলে কোরবানিওয়ালা ফিঠে তেল দেওয়া গই। কোরবানির গোস্ত দিয়েরে মাইনষরে উজরত দেয়া ন যায়। হ্যাঁ, পরিপূর্ণ টিয়া দিবা লাইগিবো, হাদিয়া দিত ফারিবা। كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. صدق الله مولانا العظيم. وقال رسول الله صلى الله عليه وسلم: سنة أبيكم إبراهيم. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ وہ آئے جن کے آنے کی زمانے کو ضرورت تھی۔ وہ آئے جن کے آنے کی زمانے کو ضرورت تھی۔ وہ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ وہ آئے نغمۂ داؤد جن کا ترانہ تھا۔ وہ آئے گریۂ یعقوب جن کا فسانہ تھا۔ وہ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا۔ وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ الحمد لله، ثم الحمد لله. এক নম্বরত আল্লাহর শুকরিয়া, যে আল্লাহ পাকে হায়াতত বরকত দি, সুস্থ রাখি, আল্লাহর প্রিয় জায়গা মসজিদত আইবার তৌফিক দিয়ে, বেয়াগ্গুনে শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। জিলহজ মাসর 7 তারিখ, জিলহজ মাসর আলোচনার ধারাবাহিকতায় হজর আলোচনা অইয়ে, কারণ হজ জিলহজ মাসত অয়। 2 নম্বরত, জিলহজ মাসর 10খান দিন বেশি দামি। এই 10 দিনর মাঝে কি আমল বন্দা অক্কলে গরিয়েরে এই সময়ইনরে হাজত লাগাই নিজর ইহকাল পরকালর কামিয়াবি হাসিল গরিত ফারিবো, এইল্লা কিছু আলোচনা অইয়ে। সেই সূত্র ধরি আজিয়াও জিলহজ মাসর প্রথম 10 দিনত এবং 10 তারিখর মুতাআল্লেক যা এবাদত আছে, এগিনর কিছু আলোচনা অইবো। এই দিন এগিনত রোজা রাখে, রাতিয়া নফল এবাদত গরে। কিন্তু 9 তারিখর ফজর গেলই 13 তারিখর আসর পর্যন্ত একখান আলাদা মখসুস আমল আছে। ফরজ নামাজর বাদদি আমল ইয়ান গরন্নান ওয়াজিব। হন হন আমল ইয়ান গরিবো, মাইয়াফুয়া, মরতফুয়া, জোয়ান, বুড়ো, বিয়াগ্গুনে আমল ইয়ান গরিবো। 9 তারিখত্তে লই 13 তারিখর আসর পর্যন্ত এই দিন এগিনরে হয় দে আইয়ামে তশরিক, তশরিকর দিন। আর আমল যিয়ান আছে, ইবারে হয় দে তাকবীরে তশরিক। তাকবীরে তশরিক হন্নান? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। ওয়ালিল্লাহিল হামদ। ইবারে হয় দে তাকবীরে তশরিক। যেই দিনত ফরিবো, এগিনর নাম অইলদে আইয়ামে তশরিক। তাকবীরে তশরিক ফরন্নান ওয়াজিব। হত্তে ফরিবো? ফরজ নামাজর বাদদি ফরিবো। হবার ফরিবো? একবার ফরিবো। কিভাবে ফরিবো? মরতফুয়ালে বড় বড় গরি ফরিবো, মাইয়াফুয়ালে আস্তে আস্তে ফরিবো। হনকে হন ইমাম সাবে যদি এরে নামাজ ফরার, ফরিবার লাই ভুলি গিয়ই, ফিছত্তুন একজনে জোরে হই রইবো, আল্লাহু আকবার, আল্লাহু আকবার, ইয়ান জোরে হই। হুজুর, তুই ইমাম, তোরে ইমাম টিঁয়া দিয়েরে রাখি, ভুলি গিয়া গেলি, এইল্লা হইয়েরে হজ্জারে বাজাইয়ো। হন মানুষে নামাজ ফরের, তকবীরে তশরিক ন হইয়েরে উজু তারা আঁড়িয়েরে গেইয়ে, মোবাইল হানত দি দিয়েরে। মনত নাই। বাদ দি যাইয়েরে মনত উইট্টে, হয় দে হুজুরে হতা এক্কান হইল দে, ও তকবিরে তশরিক উগ্গা ফরিবাল্লাই। ইবা তো ভুলি গেলাম গই, ইয়া তো কেরানিগঞ্জ বাজারত থাকি গিয়ে গই। মর তো এহন ডঁর ডঁর গরি ফরা ফরিবো বুলি হঅর। এহন যদি বাজারর মাইজখান দি ফরে দে, বেশি বেগে ফল ন ডাইবো। শরীয়তে হঅর দে আর ন ফরিস। ভাইগ্য হারাফ, মসজিদর ভিতরে ফরি ন ফারস, এহন আর ন ফর। তে এহন ওয়াজিব তলব অইলে কেন অইবো? হতে যেগিরে হান কইছে, অ খোদা, মনত ন আছিল, ফরি ন ফারি, মাফ গরি দঅ। আল্লাহত্তু মাফ চাইলে। মাইয়াফুয়া হঅর দে মনত ফলে ডঁর ডঁর গরি ফরিত, আঁরা কা ফরি ন ফাইত্তাম? না, তুই ন ফরিস মা। এহন বড় বড় গরি এবাদত গরন না, মাইয়াফুয়ার খতরা। এহন এবাদত তুই ডঁর গরি ন গরিস, গুরা গুরা গরি গর। হুজুর, আঁই নামাজি মানুষ, নামাজ আর বাদ ন দি। এহন কোরবানির বাজারত গেইয়ি দে, গরু কিনতে কিনতে এক্কা দেরি অই গিয়ে। ইমাম সাবর ফিছদি নমাজ ফরি ন ফারি। এহন কেন গরিবো? তাকবীরে তশরিক হন সমত ফরা ফরিবো, হন সমত ফরা ন ফরিবো? 9 তারিখত্তু লই 13 তারিখ ফইজ্জন্ত এই দিন এদিনর নামাজ হনকিয়ত্তু যদি চুলি গিয়ে অয় দে অয়, অদে 9 তারিখ, 10 তারিখ, 11 তারিখ, 12 তারিখ, 13 তারিখ নমাজ ন ফাইদে মানুষ ইবা কজা গরি দের। তইলে কজা নামাজ এই দিনর দিন, এই দিনত ফরিলে তকবীরে তশরিক ফরা ফরিবো ওয়াজিব। কজার বেয়াপারে। এই বছর নমাজ ন ফরে দে ন। গেলদে বছর কোরবানির নমাজ আসরর গান ছুটি গিয়ে অইতে মনত ফরি গিয়ে। ওডা কেন? হয়তো গত বছর যেতুক্কুন বাঁচছিলাম। কেন? গরু মিলাই ন ফারির দে ওডা। এন্দি হালিয়ে কোরবান অই যাইবো, আজি এই যে গরু মিলাই ন ফারি। হামাক্কা তো, এতে নমাজ ফরি ন ফারিলাম না। কিন্তু ন ফরি ন দি। হায়রে, তো কেন গইজ্জে, ইয়া ফরি দে। এই বছরর নমাজ কজা অইয়ে দে আইয়ামে তশরিকর নামাজ এই বছর যদি আদায় গরে দে অয়, তকবীরে তশরিক ফরা ফরিবো না? হদে ন ফরিস। ফরা ফইত্তো না। হুজুর, ইয়া তো আইয়ামে তশরিক ন চলের। এই নামাজ এগিন কজা অইলে এই সমত ফইল্লে ফরা ফরিবো না? ফরা ন ফরিবো। অইন্য নামাজ এই সমত ফরিলেও ফরা ফইত্তো না। হুজুর, ঠিক আছে। এহন 9 তারিখ অইতে 13 তারিখর নামাজ হদিন কজা অইয়ে, ইন ফরের দে অইন্য টাইমত। তো আইয়ামে তশরিকত ন, অইন্য টাইমত যে ফরের গদি। এই সমত ফরা ফরিবো না? হদে এই সমত ফরা ফইত্তো না। তইলে গেইয়্যে দে বছরর আইয়ামে তশরিকর নামাজ যদি এই বছর আইয়ামে তশরিকত ফরে, তো তকবীরে তশরিক ফরা ফইত্তো নয়। অইন্য টাইমর নামাজ যদি এরে ফরে দে অয়, তো আইয়ামে তশরিকর ভিতরে তকবীরে তশরিক ফরা ফইত্তো নয়। আইয়ামে তশরিকর নামাজ যদি অইন্য সমত ফরে দে অয়, তো তকবীরে তশরিক ফরা ফইত্তো। তইলে এই বছরর গিন এই বছর ফইল্লে, এই বছরর গিন এই বছর কজা অইলে, এতে ফরন ওয়াজিব দে। হতান বুঝাইত ফারি কিনা হই ন ফারি। ইবা এক্কানা বুঝতে হষ্ট অয়। তো ইয়ান এক্কান এবাদত। ইয়ান গরিবা। নামাজর বাদে তাকবীরে তশরিক বড় বড় গরি অনরা ফরিবা। 2 নম্বর, রোজা যারা রাইক্কন বেশি ভালা। যারা রাখি ন ফারন, হমাস হম 9 তারিখর রোজা, ইবা এক্কানা রাখিবা। এক বছর আগর গুনা, এক বছর ফরর গুনা মাফ গরি দিবো দে মানে। তইলে ইয়াগুন ন ফাইল্লেও হমাস হম 9 তারিখর ইবা থাকন না জরুরত আছে না নাই? রাখিবা। 3 নম্বরত, ঈদর যিবা রাইত, ঈদর রাইত। তার মানে, বেইন্না মতলব ঈদর নামাজ অইবো, আগর রাইত যিবা আছে, ইবাত এবাদত গরনর বেশি ফজিলত, বেশি ফজিলত। ঈদর রাতিয়া যদি ফারন অয়, এরা কিছু নফল নামাজ, নফল এবাদত, ফকটত্তুন কিছু নেলাইয়েরে দান দক্ষিণা গরিবো। হ টিঁয়া হইতাম ন, যার যেদ্দুর সম্ভব আছে এদ্দুর গরিবা দে। কুটি টিঁয়া ইবে কুটি টিঁয়া গরিবো, যিবাত্তুন লাখ টিঁয়া আছে লাখ টিঁয়া গরিবো, যিবাত্তুন নাই ইবে লাখ টিঁয়া গরিতে পারিবো না। হম আজ হম যেদ্দুর আছে এদ্দুর গরিবো। 10 তারিখত সকালবেলা উডি ফজরর নামাজ ফরিবান, এর ফরে নফল ওয়াগাইরা ন ফরিবো। গোসল-দান গরি, যাত্তুন যেদ্দুর ভালা হঅর আছে, নোয়া হঅর থাকিলে ভালা, ন থাকিলে ভালা। নোয়া হঅর ফরন শর্ত ন, ফবিত্র ও সুন্দর হঅর ফরি আতর লাগাই তকবির ফরি ফরি আইবেন, ঈদগাহর মাঝে এক রাস্তা দি আইবেন, আর এক রাস্তা দি যাইবেন। কিছু হাই ন আইস্যন, ইয়ান যাইবেন আবার। ও হাই ন আইস্যন, ওই কেন ফরজ না, আইলে ন, ভালা। কোরবানর দিন কোরবানকারী সর্বপ্রথম কোরবানির গোশত হঅন সুন্নত মুস্তাহাব। গোশত হঅন নাকি লুডি ফিডা হঅন? ইতারা বেগ্গুনে হইতে লুডি ফিডা হঅন। আঁরা বেগ্গুনে গোশত আনিলে আগে তো বলাই নাকি? লুডি ফিডা ন। গোশত। গোশত লই গালত দিবা, গোশত হাইবা না। ইবা তো দাঁত নাই নি? কলিজা নাই না, কলিজা। হম আজ হম ন ফাইলে গালত ফাইলে দিয়ে এক্কা চাবাইবা অইলো, গালত দিয়ে চুমিবা অইলো। নরম লাগে, চুমিবা। বেশি বরকতওয়ালা জিনিস। হনো এন্দুরে বড়দিনরে কোরবানির গোশত সুদ ধরে দিবে। হনো বড়দিনরে বউত মানুষ আছে, আঁরাত্তুন যে নমাজ ন ফরে দে মানুষ আছে, এন্দুর গরুর গোশত ন হাইতে হইতে ন মানে দে মানুষ আছে। খবরদার, হনো বড়দিনরে গরুর গোশত, কোরবানির গোশত বিশেষ গরি ন ছোয়াইবে। আঁর বাজি মৌলানা আব্দুস সালাম সাহেব রহমতুল্লাহ যাতে বাঁচি আছে। সিরাজগঞ্জর মধ্যে আঁরা আছিলাম। আঁর সাইডদি হতক্ষণ মানুষ হাসপাতাল থেকে এনে এডে গিয়ে কোরবান গরি আঁরা। এহন আঁই বেগ্গিন ন ফারির দে, মাইয়াফোয়ানে হদিক্কিন রোন-টোন বাড়ি দিবাল্লাই মাইয়াফোয়া সাহায্য গরিবো। আঁর বাজি হদ্দে বেগ্গিন লেইট্টা ফেলাই দিবো। কিয়া? إنما المشركون نجس, যারা মুশরিক, বদদ্বীনি, তারা নাফাক। খবরদার, নাফাকর বাইজ্জে ন হাবাইস আঁরা। যদিও বা জায়েজ, ন হাবাইস। অর্থাৎ কোরবানির এই মুবারক গোশত মানুষর হাজত ন দিস। দরকার অইলে আঁই বান্দা খাই খাই। এইল্লা মুবারক গোশত এন্দুরে ন দিস। খবরদার, মুবারক গোশত, এই মাসে ন ছোয়াইবে। বেশি বরকতওয়ালা গোশত। আল্লাহ আল্লাহ গরি লিওয়াজহিল্লাহ মানে। আঁরা কি ফত্যি বছর, ফত্যি দিন গরু ধরের নি? এই ঈদের, কোরবানির দিন গরু ধরের দে কিয়ল্লাই? কারে রাজি গরিবাল্লাই? আল্লাহ রাজি গরিবাল্লাই। তাহলে প্রথম হাইবেন দে কোরবানির গোশত। ঈদর নামাজ ফরিবা। ঈদর আগে হনো কিছু নাই। জন্তু কি একেবারে ফানি খরচে হাবাই রেডি গরি রাখিবা। ভালা গরি ফেলে এক্কা গোসল গরাইয়া সম্মান গরিবা, আদর যত্ন গরিবা। এর বাদে ঈদর নামাজ ফরি যাই কোরবানি গরিবা। কোরবানি একমাত্র আল্লাহ। এই কোরবানি শুধুমাত্র আল্লাহর গরিবা। ও শরিক্কে কোরবানি গরন দে মানুষ, আঁই এইজো হইয়ুম দে, বেগ্গুন বিরি ন গরিস। কোরবানি বেগ্গুন বিরি ন গরিস। কোরবানি গরা বড় ওয়াজিব অইয়ে, সওয়াব গরা বড়। বিরিয়েরে কোরবানি গরন, হয়জন মিলে কোরবানি গরন বেশি মুশকিল। কেনে বুঝিলাম? ভাগওয়ালাত্তুন যদি মনে মনে নিয়ত থাকে, আঁই কোরবানি গরিতে গোস্ত খাইবাল্লাই, তাহলে তোঁয়ার কিন্তু সমস্যা অইবো। হালাল টিঁয়া ন থাকি হারাম টিঁয়া দি যদি কোরবানি গরে, তোঁয়ার কিন্তু বড় যাইবো। কোরবানির গোস্ত লইয়েরে ভাগ বটোয়ারা গইল্লে সমস্যা অইলে কোরবানি ফরজ যার, শেষ অই যার গই। তো এদিক্কান রিস্ক লইয়েরে, বেগ্গুনে মিলিয়েরে কোরবানি দিলে খারাপ অয়। কি দেশর মাঝে ছঅল মরি গিয়ে নি? নাকি ছঅল আরাম অইয়ে দে? গরু বিরা মারের দে? না, তো এক্কা গরু গোস্ত। আসলে ঘটনা কি হইতে পারে নি? 10,000 টিঁয়া দি বা 15,000 টিঁয়া দি ছঅল লইলেও 10-12 কেজি গোস্ত অয়। ইয়া 8,000 টিঁয়া দিলে তো 20 কেজি বা। ওই গোস্ত বেশি খাইবার লাই। আঁত্তু লাগের দে, আঁই ন হইয়ুম বেগ্গুনর দি, আঁর জরিপ অনুযায়ী, এই জমানাত যেগুন মিলিয়েরে কোরবানি গরে, 95% বেশি কোরবানি ন অয়। 5% হনো মতে টানি টুনি অইবো। এহতাল্লাই গায় গায় গরো। কোরবানির পশু লইবার সতি এক্কা চাই লইয়ন, বিবেচনার হতা হইলাম গরুর ব্যাপারে। আঁই আজিও দেখিলাম দে, আজি আইয়্যি দে মাদ্রাসাত্তুন, মানুষ উগ্গা কোরবানির গরু লই যার দে। আঁই হইদ্দে, হঠাৎ বাজার গরু বেচি যার দে। হতদিন অইয়ে? হয়তো 2 বছর থাকি বেশি গিয়ে, মানুষ উগ্গা হয়তো 1.5 বছর অইয়ে গরু। এহন আইয়্যে দে। বেশিরভাগ মানুষর এহন কোরবানি ন অর, পশুর আহাক বয়স অই গেলে। এহতাল্লাই অভিজ্ঞ মানুষ, দাঁত অইয়ে না, শিং অইয়ে না, এগিন চাইয়েরে তাহকিক গরি জরুর তুলন বেশি ভালা। জানোয়ার কিনিবান, ত্রুটিওয়ালা, হান হাডা, লেজ হাডা, বা লেঙ্গা, এইল্লা গরু ন কিনন। মানুষ হত আছে দেবি, হয়তো বা গরু উগ্গা আনি, এক্কানা গরু ভারি বড়, কিন্তু আঁডিবার সতি দাবার আসলে চলি তুলতে ন পারে। উইতে গোস্ত হাবার নিয়ত, ইতে যাই, হদুন দিবি? দঅ না 2.5 লাখ। কিয়র 2.5 লাখ? চলি তুলতে ন পারে। কে 1.5 লাখ লাগাইছে। উইতে বেচারা বেগ্গুন গুনারি দিম না হয়, 50 গুনারি দিলে যোগ অইয়েরে বেচি ফেলাই, এহন আনিয়েরে হদুন তুলি ন পারে। কোরবানির জানোয়ার যেডে জরাইবো, এদ্দুর ফইজ্জন্ত আঁডি আঁডি যা ফরিবো। লেঙ্গা লেঙ্গা অইলেও, লেঙ্গা লেঙ্গা অইলেও আঁডি আঁডি যা ফরিবো। এই জমানাত মাঝে ইঞ্জেকশন মারের, বড় বড় গরু মুরগি, লামে সব ঠেং ভাঙি যার। এতারা চাই নাই। কোরবানি জানোয়ার লইবার সতি ত্রুটি ছাড়া লইবেন, সুন্দর চাই লইবেন। আঁরার নবী হালা আর সাদা জানোয়ার, এই রঙর জানোয়ার জবে গইত্তো। এবার কিছু জবে গরিবার আহকাম। 1 নম্বরত মাঝে নিয়ত সহি অওয়া হঅ। 1 নম্বরত নিয়ত সহি। হুজুর, আঁই আগে মাইনষরে দেখাইবার লাই লই, আঁর নিয়ত কি? ওয়া সদর সাহাবে যিবা গরু লইয়ে, বেশি ডঁর লইয়ে, বেশি ভালা লইয়ে, বেগ্গুন ঢুল ফিডি ফিডি হঅ, ইতাত্তুন কম না। লইয়ে তো বেশি ভালা লাই। এহন হুজুরে হঅদ্দে নিয়ত সহি গরো। আগে তো নিয়ত এক্কা বেজাইল্লা গরি, ইস্তেগফার গরি আবার সহি গরো। আল্লাহ, গুনাহ গরি, মাইনষরে দেহাই বললাম দে, ভুল অইয়ে, আঁই এই ভুল গইত্তাম ন, আঁই কুরবানি গরিলাম দে, শুধুমাত্র অনরে রাজি গরিবার। لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও বান্দা, লাখ টিঁয়া দি পশু কিনর দে, আঁই আল্লাহ জীবনত মাঝে এক টুকরা গোস্ত তোয়াইতাম নয়। আঁর হাছে রক্ত আইস্তো নয়, আঁর হাছে গোস্ত আইস্তো নয়। ও দুনিয়ার মানুষ, যারা যারা কুরবানি গরিবা, শুধুমাত্র এক্কান জিনিস আঁই চাইয়ুম, যিয়ান আঁর হাছে আইবো, ইয়ান অইয়ে দে দিলর ভিতরে হারে রাজি গরিবার লাই গরর, ইয়ান আঁই চাইয়ুম। দিল্লান যদি এরে আল্লারে রাজি গরিবার লাই থাকে দে ভাই, মানুষ ইবার কুরবানি আল্লার হাছে কবুল। সুবহানাল্লাহ। অ ভাই, যদি আল্লারে রাজি গরিবার লাই কুরবানি গরো দে ভাই, গোস্ত হাইত ফারিবা, সওয়াব ফাইবা। আর যদি শুধু গোস্ত হাইবাল্লা কুরবানি গরো, গোস্ত ফাইবা, সওয়াব ন ফাইবা। এহন আল্লাহরে রাজি গরিবাল্লা কুরবানি গরো। 2 নম্বরত, এক গরুত সাত ভাগ, হ ভাগ, ও হ, হ ভাগ? চাইয়ো, এডে বউত মতাদর্শর মানুষ, আঁরা হানাফি মজহাব অনুযায়ী হর। এক গরুত হ ভাগ? সাত ভাগ। তার মানে ওয়াজিব অইয়ে দে কুরবানি, এইল্লা মাইনষে সাতজন মিলিয়েরে উগ্গা গরুর ভিতরে চাইলে কুরবানি গরিত ফারিবো ন ফারিবো? ফারিবো। এহন বেই আছে ছজন, ভাগ অইয়ে সাতত্তুয়া, এর মানুষ তো আর নাই। তো ছজন মিলি গরু কিন্নে। একজনে হদ্দে, আঁর ভাগগো বাঁচি আছে, ইবার নাম ন দিলেও কেন লাগে, আর ইবার তো টিয়া ফইসাও নাই। সব আঁর বাজিন্দা বুলি কোরবানি গরি। তইলে সাত ভাগল্লাই টিয়া দিয়ে দে ছয় ভাইয়ে, হ ভাইয়ে? ছয় ভাইয়ে। বাফ যদি জিয়াতা থাকে, কোরবানি যদি ওয়াজিব অয়, এই সময় বাফরে এক ভাগর টিয়ার মালিক বানাই, তার উঅরে কোরবানি গরা ফরিবো। কিয়া? হারন দে এক ভাগর মাঝে দুইজনে কোরবানি গরি ন ফারে। এক ভাগর আর কেনকে ফেস মেসল আছে ভাই। ঘরত মাঝে ফুয়া কিছু কিছু টিয়া হামার, চঅরি বঅরি গরে কে কে। এন কোরবানি ন গইল্লে শরম লাগে দে, বউত টিয়া কোরবানি গরে। তুই দে 5000, তুই দে 5000, তুই দে 5000। এইল্লা গরি ঘরত মাঝে কোরবানি গরে তো আঁরার দেশত না। এইল্লা ন গরে। এই কোরবানির কি মাসালা? কোরবানি এক ভাগ একজনল্লাই, তিনজনে টিয়া দিলে তিনজনর নামত কোরবানি গরা যাইতো না। গইল্লে অইতো না। একজনর নামে দিয়া ফরিবো, যার নামে দর তারে দি, অ ভাই, অ তোরে মালিক বানাই দিলাম, এডে আঁর দাবি নাই, তোর টিয়া ল, তুই কোরবানি গর। অ বাফ, তুই গর। যারা শরিক ঘরর মাঝে বেগ্গুনে মিলি এক ভাগ কোরবানি গরর, ইবা বেশি বাজে মসলা। ইতার মাঝে ইতার নাম ন দিলে ইতে গুস্সা অর, ইতার নাম ন দিলে গুস্সা অর, ঘরে কি অয় বেগ্গুন নামে দে। এক ভাগ দি বেগ্গুন নামে কোরবানি গরা ন যায়। হতা বুঝাইতে পারি না? হ্যাঁ, সবাই মিলি কোরবানি গরার এক ভাগ থাকিগিয়ই। এই ভাগ ইবা কোরবানির সওয়াব বেগ্গুনরে দিত ফারিবা। 7 নম্বর ভাগ যিবা আছে, ইবার সওয়াব বেগ্গুনরে, হনিকার নাম দিয়ো না, আঁই গইল্লাম। এই সওয়াব বেগ্গুনর নামত দি দিলাম। গরু তো কোনো কিনি ফেলি, অসুবিধা নাই। কোরবানি হদিন যাত্তুন টিয়া আছে তাত্তুন ওয়াজিব অইয়ে। আরেক ভাগ কোরবানি আছে দে মান্নতর কোরবানি, নজর মান্নতর কোরবানি। এই সময় মাঝে যদি হনিকিয়ে মান্নতর কোরবানি গরি থাকে দে অয়, এই কোরবানির গোস্ত যে কোরবানি গরি গিয়ে ইতে খাইতো ন। ওয়াজিবুত তাসাদ্দুক। গোস্ত এগিন বেয়াগ্গিন মাইনষরে দিবা ফরিবো। নজর কোরবানি। বাফ মারা যার, টিয়া ফইসা বউত রাখি গিয়ে, ওসিয়ত গরি গিয়ে, অ ফুত, আঁর রসুলে হনদিন জীবিত থাকতে কোরবানি ন ছাড়ে, আঁইও ন ছাড়ি, আঁই তো দুনিয়াত্তু যাইর গই, এক্কান ওসিয়ত গরি যাইর, আঁর নামে কোরবানি গরিস, যদি টিয়া ফইসা থাকে দে অয় কোরবানি গরন ওয়াজিব। ইবা ওসিয়তর কোরবানি বুলি হয়। কিয়র কোরবানি? ওসিয়তর কোরবানি। কোরবানি গরিবান, বেগ্গুনর নিয়ত সহি গরিবান। সাথে সাথে কোরবানির গোস্ত যেগিন আছে, এগিনর মাঝে সাতকান, কোরবানির জানোয়ারত্তুন সাতকান জিনিস খাই ন ফারে। দমে মসফুহ, পিত্তথলি, প্রস্রাবর থলি, মলদ্বার, অন্ডকোষ, প্রস্রাবর নলী, ইন তিন খাই ন ফারে। আরেগিন হা যাইবো। হতা বেশি অই গিয়ে দে, কুনত্তে কেন হই ন ফারি। তো কোরবানি গরনর বাদে যেগিন গোস্ত আছে, চামড়া, গোস্ত, আড্ডি, কুরবানির জানোয়ারর হনো কিছু বেচন জায়েজ নাই। হনো কিছু বেচন জায়েজ নাই। যদি বেচি দিবো অয়, যেদুক্কুন টিঁয়া দি বেচি, এদুক্কুন টিঁয়া দান গরি দঅন ওয়াজিব। দি ফেলা অইবো। হুজুর, উগ্গা গরু কিন্নি, 10 দিন আগে কিনি ফেলাই। ইবা অইলদে চাইশ্যা মানুষ। গরু লই রাউত ধরি ফেলাই। গরু অথবা হনো হাম গরাই। এই সময়ত মাঝে ইবার মূল্য সরকার দেওয়া অইবো। ঘরত আছে, ঘরত নিয়ত গরি দিয়ো, তোর অসুবিধা নাই। ইবা দি গরা যাইবো। এতল্লাই যে যারা যারা গরু কিন্নন, হষ্ট ন দিয়ন, হাম ন লইয়ন, ইবার সেবা গরো। জ্বর ইবার কি মসলা, ইবা মনে রাখ। যার কুরবানি তে জবে গরিবো, ও আক্কা মাতো, যার কুরবানি জবে গরিবো। এডে চাইরগান রগ আছে। দুগ্গা সাই রগ, উগ্গা খাদ্য নালী দিবো রগ, আর উগ্গা অইলদে নিঃশ্বাস লইবার রগ, শ্বাস নালী বলে হয় না। চাইরুয়া হাডি ফেলাইবো। হাডা ন গেলে হমপক্ষে তিন্নুয়া রগ হামাহাই হাডা যা ফরিবো। জবে গরিবার লাই দিনদার, দিনদার মানে ইমানদার অওয়া ফরিবো। কাফেরে জবে গরিলে, ও যারা এডে হসাই ঠিক গরি, হসাই। যদি এন্দু হসাই ঠিক গরি দেওয়া যায়, ইয়ান তো নেহায়ত মকরুহ। এন্দু বলতে এরা কুরবানি গরিবো, যদিও বা হনেকে ফেজত ফরি গরি দিয়ে। খবরদার, জ্বর অইলে তারা তো ন দিবে। জ্বর অইলে ইমানদার বেশি। মাইয়াফুয়া অক, মরতফুয়া অক, যদি ইয়েরে ফরদার ভিতরে জামাই বউ বেগ্গুনে মিলি, ভাইয়ে মিলিয়ে কুরবানি গরে, যদি বউত্তুন ইবা কুরবানি গরে, মাইয়াফুয়া যদি জ্বর থাকে তো হনো অসুবিধা নাই। মাইয়াফুয়া জবে জায়েজ আছে না নাই? ও মাতো না। মাইয়াফুয়া জ্বর থাকিব। ইয়া হতো না মাইয়াফুয়া করে কুনো জ্বর কেন দেয়, জ্বর অইলে না খায়। কিয়া রে ও? জবে গরন জায়েজ। শুধু আহকাম জানা ফরদে। কি? বিসমিল্লাহ বলা ফরিবো। কি বলা ফরিবো? বিসমিল্লাহ। এহন ছুরি ধরি দিলে হজ ন অইবো। জ্বর বাচ্চা ধরি দিলে হজ ন অইবো। কিয়া? বিরাট গরু, মহিষ, হয়তো মারতি না, হয়তো তা তুই ধরি আন লাগা। এটা ধরি দিলে এটা বেগনা দিয়ে, ধরিবার সময় যেটুকুন ধরি বেগনা বিসমিল্লাহ বলা ফরিবো। এহন রগ হাডা গেইয়ে দুয়া, আর হাডা ন, ধরে তিন হাডা যা ফরতো না, গুরু সুরে গেলে বাটন ফুসার দিয়ে। বিসমিল্লাহ ছাড়া বুঝাইয়ে, তইলে হাডা বুঝাইয়ে। ইচ্ছা গরি। ভুলি গেলেও জায়েজ, অসুবিধা নাই। তইলে কি দিন ফাঁস খানে জ্বর সাথে ফাঁস। নিজর উপর নিজে জ্বর আইবেন, বিসমিল্লাহ বলি জ্বর আইবেন। আর যারা ডেনাইত্যা মানুষ, বাম মিক্কা গরি গরু ফেলাইবেন। ডেনা তো জোর পাইবার লাই। জ্বর এবার, এডে মাঝে দি, উগ্গা নরমের মাঝে বাম মিক্কা জাগা আছে। এই যে জ্বর এবার। জোরে দিন দিন বেশি ফেঁস, আবার কেমন? তো কাই গরি গিয়া, ফকিরিয়া জামে মসজিদর ইমাম সাব আছে, ফকিরিয়া জামে মসজিদর মুয়াজ্জিন সাব আছে, ইবারে জ্বরাইয়ো। ইবারে যদি জ্বরানো অয়, হামাসিল অনর গরি কি আরেকজনে, অনর গরি মেডি যদি লিখে হারো যেমনি উজরত দিয়া ফরে, অদে অদে যিবা জ্বরাইবো ইবারে টিঁয়া দি ফেলা ফরিবো। চামড়া ছিলানি, টিঁয়া দি ফেলা ফরিবো। গোস্ত কুড়ানি, টিঁয়া দি ফেলা ফরিবো। যদি হয় তো এনে আগর জমানাত বিয়াজ দিতো দে, বিয়াজ দি দি তইলে অসুবিধা নাই। যদি হয় তো তইলে টিঁয়ার মামলা যদি থাকে, দি ফেলা ফরিবো। হয়তো কেন গরি গিয়া, হয়তো অসুবিধা নাই। গরু কুট্টিয়স, জ্বরাইয়স, ধর, টিঁয়া দিলাম 500, গোস্ত ল 10 সের। তুই খুশি অই গিয়ে, আর ন মাতে কিয়া? টিঁয়া হতন দিয়ে? হয়তো 500। আর দিন ওরা বাড়ি গিয়া ধান হাডানি অইলো মাসে 1200। গোডা এত গরু দিন টিঁয়া রাতি নি কুড়ি নি, 500 কেন দিলে? হয়তো কিয়া? গোস্ত 10 সের দিয়ে না। গোস্ত 10 সের যেগিন দিয়ে, এগিন হামর যদি বিনিময় অয়, তইলে কোরবানিওয়ালা ফিডে তেল দেওয়া গই। কোরবানির গোস্ত দিয়েরে মাইনষরে উজরত দেয়া ন যায়। হ্যাঁ, পরিপূর্ণ টিঁয়া দিবে লাগিবো, হাদিয়া দিতে পারিবা। হাদিয়া দও। হতা বুঝাইতে কিনা হয় না পারে। কোরবানির গোস্ত যেগুনে হাম গরে, এগুনরে হামর বিনিময় দিবা দে নাকি হাদিয়া দিবা দে? হাদিয়া। টিঁয়া এগুন দি ফেলো, তো ইয়ান আসান সুরত কি? যাইয়েরে হইবান দে। যদি মানুষ ন জানে, আঁই বেশ হইলে আঁর ধান লই ন যাইবো, কিয়া, আর যদি লই ন যায়, তইলে গুস্সা ন ফাইয়ো। এই সময় মধ্যে বউত কে টিঁয়া হামাই ফেলায়। ইয়ান যদি অয় দে ভাই, আর অন্য কেউরে দরকার অইবো। অ ভাই, আঁর হাঁডে তোরা দুইজন গরু হাডি দিবি, গরু কুড়ি দিবি, গোস্ত কুড়ি দিবি, হ টিঁয়া লবি আঁরে হ। আগদি ভাবি ফেলো, টিঁয়া এগুন গছাই দি, ভিতরত্তুন তোয়ালা বাঁধি রাইখ্যে দিবে, ধরো ভাই, ও বউ লই যাবে। ইয়ান গরিবে। কোরবানির গোস্ত তিন ভাগ গরন মুস্তাহাব। এক ভাগ গরিবা দিবো, তিন ভাগ গরিবা। গোডা গোডা কোরবানি গরিবা দিবো, তিন ভাগ গরিবা। তিন ভাগ গরন মুস্তাহাব, ফরজ ওয়াজিব ন। আর এক ভাগ রাখিবা। আর এক ভাগ লই আত্মীয় স্বজন অলরে দিবা। আর এক ভাগ লই গরিব গোরাবা অলরে দিবা। ইয়ান গরন্নান বেশি ভালা, মুস্তাহাব। ফরজ ওয়াজিব ন, সহি। হুজুর, ফ্রিজ কিয়া? ফ্রিজে রাখা যাইবো। যদি এরে কারণ টারণ বেগ্গিন থাকে, ফঁচি যাইবার সম্ভাবনা ন থাকে, তইলে রাখো। কিন্তু কোরবানি আইলে তাড়াতাড়ি কারণ যাইবো। ফ্রিজ বউত কি কম গরি ফেলি দিয়া। আগে ন আছিল দে, বেশ কি? এটা হচ্ছে কি? রাখো, অসুবিধা নাই। চাইয়ো গরিব গোরাবা অলরে একবারে মাহরুম ন গরি দিবো। আর বাজি রহমতুল্লাহ হইছে না, গরিব গোরাবা অলরে 1000 টিঁয়া দিয়ে বড় গোস্ত কিনে আনবো। যারা গরিব গোরাবা অক্কল আছে, ছেড়ে দি তারা চাই দেখি, আঁরার সভাপতি সাব, আজকে দেখি আলম সাব আইস্যে, দেখা যাচ্ছে কাসেম ভাই তারা এখানে আছে, বউত কে এটা বেগুন আইস্যে, তারা কে চাই দেখি। ইয়া, হয়তো আঁরা একটা ডাকবো। কোরবানি গরিলে, ইতারা ডবল গরু কিনে বলে হয়, ইতারা গরু কোরবানি দিলে আঁরা ডাকিবো। এখন সদর সাহেব ঘর বাইন্ধে দে দোতলা, ইবায়ও দোতলা, ইবায়ও দোতলা। এডে গেট বাইন্ধে দে, কুত্তার ডরে বাইন্ধে না, হারর ডরে বাইন্ধে, মনে করবো, আর মানুষ গরিব না পারবো। গরিব গোরাবা বলতে তেরো না। তো কেন গরিবো? এখন মানুষ বেশি ভালা অইবো। তোয়ালা বেড়াই বেড়াই দো, বিয়া গরু দি ফেলাস। না বাবা। এখন আল্লাহ গরিবরে মাহরুম ন গরিবো। গরুর গোস্ত গরিব অলরে দিবা। 2 নম্বর, চামড়া। ইয়ান কি কেতাব বানাইবা না? এই মাদ্রাসাত দিবা না? এডে মাদ্রাসা বউত আছে। যারা এডে কোরবানি, এলাকার মধ্যে, ইয়ান দি দেলোয়ার ভাই, এডে মাদ্রাসার মধ্যে চামড়া পাওয়া। ইবা হাসার ইবা মধ্যে দিবা। এখন আঁই এদিনে মাদ্রাসাত হই। চামড়া লনি ইয়ান মানে এখন ব্যবসা নাই। চামড়া লই মানে গুনা নিয়া গত বছর 20,000 টাকা গুনা নিয়া চামড়া লই গেলে। তো চামড়া লই গিয়া সম্পর্ক যেখান আছে, বাকি থাকে না। তো ইয়ান মেশিনে হই দিবো, এবছর চামড়া চান্দা ন। চামড়া ন তুললে এবছর গোস্ত তুললে না। তো গোস্ত কাই দিবা, চাম ভরি দিবা তো। যার যার চাম, তাতে গোস্ত বাড়াই দিবা। অনরাও হই, মাদ্রাসার ওয়ালা অক্কল এদিন মেহনত গরিবো, কোরবানির দিন। কোন ধরনের কোরআন কোন আছে? এটা বিদেশত্তু আইস্যে মানুষ আছে না? এটা হওয়া যায়, কোরবানির দিন, ঈদর দিন এটা কেন কেন লাগে? কলিজা ছিঁড়ি যাবে না? আমার বন্ধু, ফল্লা যদি এলে কলিজা ছিঁড়ি যাবে, ওই, এই মানুষ এখন কবি মৌসাদ ফরি দেখে দেয়, এই চামড়া তুলিবার লাই, এই মা বাপ করে না কেন করে? অনর ফুয়া যদি অনেকে দুয়ারত যাইয়েরে থিয়াই থাকে দে ওই, অনত্তু কেন লাগিব? ইতারা 200 গোস্ত দিলে, 300 গোস্ত দিলে ফুরাই যাইবো নে? এতারা মাদ্রাসার মধ্যে কিছু গোস্ত পাঠাইবে। আবার হদিন পাঠাইবে, ইনসাফ গরো। পাঁচজন ফ্যামিলির মধ্যে অনে 150 দিয়র, আর মাদ্রাসার মধ্যে 200 ফুয়া আছে, 500 ফুয়া আছে, আর 150 দিয়র। ইনসাফ অয় না? এখন তাহলে যারা চামড়া তুলি দেয়, এবার ওই গোস্ত দিবে। মাদ্রাসা ওয়ালা আপনারা ফোন হামাইবে, আমরাও দোয়া পাইবেন, ইতারার কিছু বডি সহযোগিতা হবে। পারবেন না? আর যদি চামড়া বেশি বেশি গিয়া দেবো, তাহলে টিয়া এখন ওয়াজিব তাসাদ্দুক দিবা লাগিব মানুষরে। গরিব গোরাবা দিবা লাগিব। তো তোর মাদ্রাসার মধ্যে চাম দিতে হয়, চাম দিতে হয় নি? আর সামান ফেলে কিছু টিয়া যদি ফাইতে তো হয়, আগে ফাইতে তো না হয়। তাহলে কোরআন পড়েন না, আমাকে সহযোগিতা হবে। এত না দিতে হয় না তাই। আর সামনে দেখি, যেনে কোরআনর ফরাফরি নাই। অনে চাম্মার লগে ইতে ফাসেক, ফুজ্জার, গুনাহগার মানুষ। এডে অনে চাম্মা, এডে অনে চাম্মা দিবেন কিতা হইবো? অনর আকলে জায়েজ দিবো নি? সাথে সাথে এক্কান হতা অনুরোধ গরি যাচ্ছি। অনরার এলাকা, অনরা মসজিদত আইয়ন আর ন আইয়ন। ইমাম সাব অলর বেতন 1 তারিখ হোক, 10 তারিখ হোক, আর এই মসজিদর হতা, এডে আলহামদুলিল্লাহ বেতন আদায়। অন্যান্য মসজিদ আছে বেতন বাইক্কা, বেতন বাইক্কা ও আদায়, কাজের বেতন মানুষ ইবা। এই কোরবানির দিনে মানুষ ইবা থাকি অই। আচ্ছা, হন চাই কোরবানির দিন খতিব সাবর, তারপরে ইমাম সাবর, মুয়াজ্জিন সাবর ছুটি আছে না? এই মসজিদর কেন নয়, এর হতা হতা হত। ছুটি আছে না? নাই। আচ্ছা, এই মানুষ সারা কাজে বই। ঘরে যাইবে, সতি হাইল্লা হাইল্লা, আত হাইল্লা আত করিবে। আচ্ছা, হন চাই, অনে চিন্তা গরো। অনে ফুয়া যদি মাদ্রাসাত্তুন আইয়ে, অথবা অন্য বেক্কাত্তুন আইয়ে, চুরি গরতে জাগাত আইয়ে। এরে মানুষ বা ডর মানুষ, এসে যদি গুসা ন দেয়, মানুষ দেশে, যে দেশত যাইবো, তারা কি বলবো? কেন মানুষ ইয়া? যেদিন বেগ্গুনে গুস্ত পায়, ইমাম সাব, মুয়াজ্জিন সাব, এসে গুসা দিতে পারে। ও হ্যাঁ। এসে গুসা তো ন উডে না। মান ইজ্জত এলাকাত থাকবো না। আঁই তো এডে আইস্যি দে 6 বছর অইয়ে, মাল্লা। 6 বছর প্লাস। 6 বছর আগর হতার মধ্যে ওই গভর্নমেন্ট মাদ্রাসা থাকতাম দে, আঁই তো মাদ্রাসাত গেই এক বস্তা গোস্ত, 50 কেজি বস্তা লই, আঁই তো আলহামদুলিল্লাহ এ বছর দুই গরু কোরবানি দিই। তারফরেও ইতারা মহব্বত প্রকাশ গরি দিয়ে, এক বস্তা গোস্ত ঘরত ফোঁছাই দিয়ে, আর না হওয়া, চেঞ্জ গরি ফেলতে হবে। 6 বছর আগর হতা হইলাম দে। এত্তুন এন এক্কান পরিবেশ তৈরি গরো, রিজিক ন থাইলে মানুষ যাইবো, এত্তুন জীবন ন থাকিবো। তবে এইল্লা মেসাল তৈরি গরা ফরিবো দে। ইমাম সাব যারা আছে, ইতারারে গোস্ত দিবো। এইল্লা হাদিয়া দিয়ে। ইয়ানরে হজ্জনা বুঝি না, হাদিয়া দাও। আল্লাহ দিল খুলি দোয়া গরিবো ইতারা, এলাকার এক্কান সুনাম অইবো। সওয়াব পাইবা, অসুবিধা আছে না বা? হাজার হাজার গোস্ত দিলে, হাজার হাজার। ইয়ান দি বসে মানুষ, এটা তো ক্ষমতা সাধারণত বেশি আছে না। আচ্ছা, হাজার হাজার দিলে ক্ষতি নাই। হাজার হাজার। 50 কেজি নয়, 50 কেজি ভাগ গরিলে তো 25 কেজি অইবো। ফারি, এই হাম্মান গরিত কিন্তু ইনশাআল্লাহ। আমি অনুরোধ করি, মেম্বার সাব মধ্যে বসে, সেক্রেটারি সাব আছে। ভদ্র মানুষ, আঁর তো হইতে শরম লাগে। কাসেম ভাই এনদি আছে, অনে তো না মাতন। তারপরে এনদি আছে, সভাপতি দুনুয়ারে দেখি। আমরা দুনুয়ারে এখানে চাবি হই। চাই, ইমাম সাব, মুয়াজ্জিন সাব, ইতারারে কিছু এক্কান হাদিয়া এলাকাত্তুন ব্যবস্থা গরি দেও। ইয়ান এক্কান আইন গরি দেও। এলাকার মধ্যে এক্কান আইন গরো। কিছু কিছু হাদিয়া উস্তাদ, হুজুর তারারে দিলে কষ্ট অইবো না? কষ্ট অইবো না বেশি? আঁই ন দম বুলি হই দি ন। ইয়ান এক্কান মসজিদর সিস্টেম হোক। এত্তুন এক্কান সবক মেশালো। সেখানে আছে কোনো অসুবিধা নেই। এই হতা ফারিয়ুম না, ফারিয়ুম তো ইনশাআল্লাহ। আঁই আশা গরি এই মসজিদর ইমাম সাব, মুয়াজ্জিন সাব, ঢোল এডিয়ার বইতে না ফিরে বোধ ইনশাআল্লাহ। সাথে সাথে চামড়াঘাট মাদ্রাসা, গোস্তগিন মেশারে নিজেও খাইবা। আত্মীয় স্বজনরে এক্কানা খবরগিরি গরি ফেলে নিজেও যাইবা। গেলে দিল্লান ডঁর অইবো। ঈদর নামাজ এই মসজিদত গত সপ্তাত মাঝে এক্কান আলোচনা অইয়ে। আঁই তো এনে প্রত্যেক বছর ফুসার লইতাম। বউত কিয়াত্তু সকালে উঠতে দেরি অয়, আবার উঠতে যাইয়েরে হনে কিয়াত্তু সওয়াল। বেয়াগ্গুন বিচার বিশ্লেষণ গরি, অথবা সমাপ্ত না গরে, বিখ্যাত না গরে। 8টা বাজে ঈদর নামাজ অইলে ভালা অইবো বুলি হইয়ে। সেই হিসাবে ইয়ার সিদ্ধান্ত অইয়ে 8টা বাজে। কিছু বলেন না? ঠিক আছে? ঠিক আছে তো? 8টা বাজে, ঠিক আছে তো? 8টা বাজে ঈদর জামাত জাস্ট টাইমে। এর সাই, ও, আঁই ডঁর গরি হইতে পারে, মুরব্বি যিবা, সভাপতি সাব তো আলম সাব আইন না পারে। ইতারা তে দেখা না, নতিয়া গেলে। ইমাম সাব কি ব্যাপার? ঈদর নামাজ? ফরাই ফেলাইবো। এতল্লাই অথচ চঅন, 4টা 40 মিনিটে ফজরর নামাজ, 3 ঘন্টা সময় এডে আছে। 6টা, 7টা, 8টা। এই দিনগুন যাইলে মসজিদ দরদ ন গরে না। এক্কেরে শহর শহর আসিবেন গই 7টার আগে আগে ইনশাআল্লাহ। ফেরগম তো 8টা বাজে নামাজ। ইয়াত্তুন যাই অনরা কোরবানি গরিবেন শরীয়ত মোতাবেক। চাই শরীয়তর বাদ দিছে কোরবানি ন গরিবেন। কিয়া লাখ টিঁয়া খরচ গরি গেল। গুরা জিনিস একটা সব মানুষ দিল। এতল্লাই যদি নিজে ন ফারন, হুজুর তারা এই মসজিদর এলাকার মানুষ হিসাবে এই মসজিদর ইমাম মুয়াজ্জিন হকদার। এই মসজিদর এলাকা যিয়ান আছে, ইয়ানর মধ্যে ইতারারে এক্কানা সহযোগিতা গরিবা। ইতারারে কিছু টিঁয়া ফইসা হাদিয়া দিবা। আল্লাহ আঁরা বেগ্গুনরে বুঝিবাল্লাই, আমল গরিবাল্লাই তৌফিক দান গরক, আমিন হও। তইলে হক্কান হতা হই, আঁরাও আমল গরিবাল্লাই আল্লাহ তৌফিক দান গরক। আঁরাও আমল গরিবাল্লাই আল্লাহ তৌফিক দান গরক। وما توفيقي إلا بالله. السلام عليكم.